সিলেট ঢাকা বিশ্ব রোডো ছয় লেন বানানির কামর প্রজেক্টর ঠিকাদার ঠিক করার লাগি টেন্ডার দেওয়া অইছে। সার্ভিস লেন সহকারে ই সড়ক অইবো 209 কিলোমিটারর। ই প্রজেক্টর লগে থাকা মাইনষে কইরা 19,000 কোটি টেকার ই সড়ক বানানির কামর লাগি অখনো জমির বন্দোবস্ত অইছে না। বেশি সমস্যা অর সরকারি জমি পাইতে। সময় মতন জমি না পাওয়া গেলে কাম শেষ অইতেও দেরি অইবো, লগে খরচও বাড়বো। প্রজেক্টর লগে থাকা মাইনষে কইরা জমি পাওয়ার লাগি ডিসি অকলর অফিস আর ইউটিলিটি হরানির লাগি জায়গায় জায়গায় চিঠি দেওয়া অইছে, কিন্তু অখনো তেমন কুনু কাম অইছে না। জমি না পাওয়ায় সড়কর কান্দা থাকি পল্লী বিদ্যুৎ, তিতাস gas, power grid company, BTCL, ওয়াসা আর পৌরসভা অকলেও তারার লাইন হরাইতো পারের না। ঢাকা টু সিলেট অখন মাত্র দুই লেন সড়ক। গাড়ি ঘোড়ার প্রেশার ই সড়ক দিয়া কুলানি যার না, যে কারণে ইবায়দি জাগায় জাগায় অ্যাক্সিডেন্ট অর আর গাড়ির জাম লাগি থাকে। ইবায়দি আওয়া যাওয়া করা প্যাসেঞ্জার অকলর খালি কষ্টউ কররা। চলতি বছরর ফেব্রুয়ারির 16 তারিখ একনেকর বৈঠকো ই সড়ক বড় করার প্রজেক্টর কাম পাশ করা অইছে। এর আগে 2018 ইংরেজি ডিসেম্বর মাসর 22 তারিখ সিলেটো এক জনসভাত প্রধানমন্ত্রী শেখ হাসিনায় ই সড়করে চাইর লেন করার কথা কইছলা। খবর লইয়া আরও জানা গেছে, Asia highway network, BIMSTEC corridor, SAARC corridor, আঞ্চলিক সড়ক নেটওয়ার্কো হারানির লগে সাসেক ঢাকা সিলেট করিডোর সড়ক উন্নয়ন প্রজেক্টর কাম করা অর। ই সড়কর কাম শেষ অইলে কান্দা-কাছার দেশ অকলর লগে সড়ক পথে আঞ্চলিক export import business বাড়বো। প্রজেক্টর কাগজপত্র ঘাটিয়া দেখা গেছে, পুরা প্রজেক্ট ছয়টা প্যাকেজ আর 13টা লটে শেষ করা অইবো। এর মাঝে প্রজেক্ট দুইটার প্যাকেজর টেন্ডার অইছে। ই প্যাকেজে 67.85 কিলোমিটার মহাসড়ক, যে একটা খাসপুর থাকি নরসিংদীর বিসিক অইয়া ভৈরব বাজার পর্যন্ত যাইবো। পয়লা প্যাকেজর কামো নরসিংদী এলাকার জমি একুয়ার আর ইউটিলিটি সার্ভিস হরানিত বেশি সমস্যা অর। ই প্রজেক্টো বাংলাদেশ সরকার আর Asian development bank, ADB মিলিয়া টেকা খরচ করবো। বিশ্ব রোড বানানির খরচ অইবো প্রায় 16,918 কোটি টেকা। এর মাঝে সরকারে দের 3,673 কোটি আর এডিবি ঋণ দিবো 13,244 কোটি টেকা। পুরা প্রজেক্ট শেষ অইবো 2026 ইংরেজিত। ই প্রজেক্টর আন্ডারে 66টা ব্রিজ, 305টা culvert, railway overpass আটটা, ফুট ওভারব্রিজ 26টা আর 37টা you turn আছে। 209 কিলোমিটারর ই বিশ্ব রোডর রুট যাইবো নারায়ণগঞ্জ, নরসিংদী, কিশোরগঞ্জ, ব্রাহ্মণবাড়িয়া, হবিগঞ্জ, মৌলভীবাজার আর সিলেট জেলার উপরেদি। ইকটার সাইড লেন অইবো 7.3 মিটার আর সার্ভিস লেন অইবো 5.5 মিটার। বুয়েটর প্রফেসর মোহাম্মদ হাদিউজ্জামানে কইছইন, প্রজেক্ট আতো লইবার আগে পরে ফাইল চালাচালি করাত বাক্কা সময় যায়গি, যে কারণে প্রজেক্টর মেয়াদ বাড়ি যায়। এর লাগি যেছা প্রজেক্টর ব্যাপারে ইতা বিষয় আগে গুরুত্ব দেওয়া লাগে।